좋은 날이네요. 제 버킷리스트 중에 하나가 페퍼톤스 중국 진출이거든요. 이렇게 뜻밖의 킹다운에서 공연을 하게 되는데 저희가 수변에서 공연을 했을 적에 조용한 곡들을 좀 많이 골랐었어요. 왜냐하면 수변은 좀 여기는 약간 성 같은 곳이잖아요. 그래서 이렇게 했다가 자꾸 잔디마당에 소리가 넘어와가지고 굉장히 거슬렸던 그런 기억 때문에 오늘은 본격적으로 저희들이 밖에 있는 사람들이 도대체 수변에서 무슨 일이 일어나는 건지 궁금해할 만큼 여러분들이 놀아주셨으면 좋겠습니다. 저희는 잘 몰랐어요. 페스티벌이라는 곳이 전쟁터라는 걸 몰랐어요. 중간에 나가지 마세요. 모든 것. 바람을 따라 황야를 건너 메마른 땅의 끝 눈이 부시게 빛나는 바다가 있다네. 고개를 번쩍 눈빛은 반짝 가슴이 뛸 만큼 가벼운 나의 발굽소리 잔나를 따르라. 한 번도 단 적 없는 곳으로 서서히 떠오른 친구야.
반갑습니다.